हाई अंडी नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन वर्ल्ड वीडियो डबल सारीस चूपना इंतक मुझे इवे अड्डा बट चैनल अपलोड चला मंदिर अड़क प्लीज मैडम चैनल अपलोड चयी इंस्टा अपलोड सो स्टॉक आउट अपड़े इंका मल्ल रीस्टॉक इधी थर्ड टाइम अंडी रीस्टॉक थर्ड टाइम फुल स्टॉक फुल तपा स्टॉक एवरी कावाली व्हाट्सएप नंबर थ्रू कांटेक्ट अवचन व्हाट्सएप नंबर स्क्रीन पैन डिस्प्ले अवतू उ अं सारी कॉस्ट स्क्रीन पैन डिस्प्ले उठा एवरी कावाली कांटेक्ट अव्वच्छ हाउ टू ऑर्डर चाल मंदिर अड़ हाउ टू ऑर्डर चाल वर की इपटी अड़ा सो क्रोत चूसे वाली चुप्तना नचुत अंत यह वीडियो का इंस्टा अंड इंका मिगता वीडियो नचना सर स्क्रीन षाटी व्हाट्सएप नंबर थ्रू कांटेक्ट अव्वचन इंस्टा मैक्सिमम अंटी प्राइस डीटेल्स अस्तना अंड चाने प्रती वीडियो सैड ऐडना चूडी कास्ट एवरी कावाली व्हाट्सएप थ्रू स्क्रीन शॉट फॉरवर्ड डीटेल्स इस्तम चाला वरकु हाई मेंशन चेस्तुन्नारु पिक्स पेट्टमंटुन्नारंडि सो पिक्स अयिते असलु उंडवंडि इंस्टा लो अप्लोड चेसिन तर्वात स्टोरेज प्रॉब्लम तोटि डिलीट चेसेस्तुन्नाम कोन्नि चैनल लो अप्लोड चेस्तुन्नानु कदा अवि कूडा पिक्स अयिते असलु उंडवु एवरिकि कावालि अन्न मीरु स्क्रीन शॉट फॉरवर्ड चेसुकोनि मिम्मल्नि कांटाक्ट अव्वाल्सि उंटुंदि इदे अन्नमाट डीटेल्स ऑर्डर हाउ टू ऑर्डर अंटे अंड सीओडी ऑप्शन लेदु मुंदुगाने पे चेयाल्सी उंटुंदी मीरु पे चेसिन तर्वात अड्रस मेंशन चेयाल्सी उंटुंदंडी अड्रस मेंशन चेस्ते तर्वात मेमु 3 टू 4 डेस लो मेमु मीकु ट्रैकिंग अनेदी प्रोवाइड चेस्तामु प्रोसेस अयिते इदी इंतकंटे कोंचेम एक्कुव पार्सल्स उंटे ओकवेळ डिले చేస్తాం కొంచెం డిలే అవుతుంది లేదు అంటే డిలే ముందుగానే ఇస్తాం అన్నమాట ఇంకా వీలుంటే ఇంకా ముందుగానే ఇస్తాము టోటల్ ప్రాసెస్ ఇది కలర్ కాంబినేషన్ అంటారా 5 టు 10% అనేది కలర్ కాంబినేషన్ అనేది వేరియేషన్ రావచ్చు రాకపోవచ్చు ఫోన్ టీవీ ట్యాబ్ ల్యాప్టాప్ ఇలా దేంట్లో చూసినా సరే మీ ఇంట్లో రెండు ఫోన్స్ కానీ అట్లా పక్కపక్కనే పెట్టి చూడండి మీకు అర్థమవుతుంది ఎందుకు ఇలా చెప్తున్నాను అనేది సో నేను తీసేప్పుడైతే ఎగ్జాక్ట్ గా వస్తుంది బట్ మీ వరకు మీ ఫోన్ లోకి వచ్చిన తర్వాత ఏమైనా కొంచెం కొంచెం వేరియేషన్ అయితే రావచ్చు ఇది टोटल डीटेल्स अलाने कांटेक्ट तरह ने नोटिस इस्ता प्लीज आ नोटिस चेक चेयंडी अलाने आउटफिट लॉन्ग फ्रॉक अन्ट फुल लेंथ लॉन्ग फ्रॉक फ्लोर लेंथ अन्ट टोटल आउटफिट साइड ऐड स्मॉल वीडियो चूडंडी कावाली इंस्टा पूर्ति डीटेल्स तो अपलोड कांटेक्ट अव्वच्चु स्क्रीन शॉट थ्रू फ्रंट इला बैक इला उन्ट डीप नेक पट्टेसी गोल्ड अंड रेड तोटी हैंगिंग्स अने बैक फ्रंट एल्बो हैंड इकडे चिन्ना बुट्टला प्रेजेंट बागा ट्रेंडिंग लो कदा सो इला क्रिएट चेसानन्नमाट साइड ऐड चेस्तानु पिक अंड स्मॉल वीडियो चूडोच्चु अंड इंस्टा लिंक कूडा डिस्क्रिप्शन लो इस्तानु कदा चूडंडी एवरिकैना कावाली अंटे कांटाक्ट अव्वच्चु ए साइज कावाली अनि कस्टमाइज चेसिस्तामु प्रेजेंट अयिते इप्पुडे स्टार्ट चेसामु अन्नी चेयट्लेदंडी मेमु चूपिंचनवि मात्रमे मावि मात्रमे कस्टमाइज चेस्तुन्नामु इदन्नमाट फर्स्ट वच्चेसी सारी चूपिंचेस्तानु इवन्नी फुल टोन्स अंडी सारीस गा प्रोवाइड चेस्तुन्नामु इला उंटुंदी ड्यूअल शेड लो डबल अंडी मोत्तम कूडा डाइंग इला चूडंडी डबल शेड लो मोत्तम थ्रेड वर्क वच्चेस्तुंदी मीकु क्लारिटी कोसम अनि चेप्पि चूपिस्तुन्नानु थ्रेड वर्क की सीक्वेन वर्क वस्तुंदन्नमाट इला फुल्ली थ्रेड वर्क मोत्तम चाला नीट गा उंदी वर्क अयिते दानिकी मल्ली सीक्वेन वर्क वच्चेस्तुंदी इला वस्तुंदी चाला नीट गा फिनिशिंग कानी अदि चाला क्लासी उंदन्नमाट ఇలా వస్తుంది మీకు ప్రతిది కూడా చాలా క్లియర్ గా చూపిస్తాను ఇలా ఉంటుంది మొత్తం టోటల్ కలర్స్ అయితే స్కై బ్లూ అండ్ ఆరెంజ్ కాంబినేషన్ ఇంకా అసలు ఎవర్ గ్రీన్ చెప్పనవసరం లేదు ఎలా ఉంటుందని సూపర్ సూపర్ ఉంటుంది మనం వేసుకున్నా సరే చాలా బాగుంటుందన్నమాట లెంగ్త్ వచ్చేసి ఇంత వస్తుంది నేను 5'3" హైట్ ఉంటాను సో నాకు ఫ్లోర్ టచ్ అవుతుంటే ఇంత హైట్ వస్తుంది సో మీ హైట్ వైస్ మీరు చెక్ చేసుకొని తీసుకోవచ్చు సారీ వచ్చేసి ఇంత హైట్ వస్తుంది మళ్ళీ మీకు హైట్ అనేది ప్రాబ్లం రాకూడదు కదా సో అందుకని క్లారిటీ ఇస్తున్నాను ఇలా ఉంది నేను ఒకసారి ఓపెన్ చేసి చూపిస్తాను మీకు ఇలానే చూపిస్తే అంత క్లారిటీ రాకపోవచ్చు మేబీ ఇలా అన్నమాట మొత్తం ఓపెన్ చేసి ఇలా వస్తుంది సారీ అంత చాలా బాగుందండి వేర్ చేసుకున్నా సరే అంత ఎక్కువ వెయిట్ అయితే ఉండదు లైట్ వెయిట్ చాలా క్లాసీ ఉంటుంది చాలా బాగుంది దట్ ఇప్పుడు వచ్చేసి మనకి ఉగాది అండ్ శ్రీరామనవమి అలా ఉన్నాయి కదా అకేషన్ వేర్ అయితే చాలా బాగుంటుంది ఇలా తీసుకోవచ్చు
దీనికి ప్లెయిన్ లో రా సిల్క్ లో తీసుకోవచ్చండి, రా పట్టులో తీసుకోవచ్చు, రా సిల్క్ అయినా తీసుకోవచ్చు, బ్లూ ఆర్ ఆరెంజ్ కలర్ తీసుకోవచ్చు. ఇలా వస్తుంది అన్నమాట, ఇది ఒక కలర్ కాంబినేషన్. నెక్స్ట్ వచ్చేసి ఇది ఇలా. మీకు ఒకవేళ ఈ శారీస్ కి కాంట్రాస్ట్ లో కావాలి అంటే చూపిస్తానండి. బ్లౌజ్ వచ్చేసి ఇలా పక్కా కాంట్రాస్ట్ ఎలిగెంట్ గా కావాలి అనుకునే వాళ్ళు ఇలా తీసుకోవచ్చు. బ్లౌజ్ అయితే కలెక్షన్ అయితే చాలా బాగుంది, ఎలిగెంట్ గా ఉంది, ఎవ్వరు మిస్ అవ్వద్దు. ఎంత క్లాసీ ఉందంటే అంత బాగుందన్నమాట. మళ్ళీ తర్వాత కాంటాక్ట్ అయినా మేబీ దొరకచ్చు దొరకపోవచ్చు. ఇప్పటికే థర్డ్ టైం అనమాట నేను ఇది రీస్టాక్ చేయడం అనేది. ఇది ఇప్పుడు చూడండి, మీకు క్లారిటీ ఉంది అనే అనుకుంటున్నాను. ఎంత బాగుందో కదా, చాలా క్లాసీ ఉందన్నమాట. జార్జెట్ క్లాత్ పక్కా లైట్ వెయిట్, ఇంత హెవీ వర్క్ వచ్చింది కదా వెయిట్ ఉంటుందేమో అనుకుంటారేమో. ఇది ఫుల్ థాన్, నేను చూడండి ఎంత క్యారీ అంటే ఎంత ఈజీగా క్యారీ చేస్తున్నాను. చాలా లైట్ వెయిట్, సూపర్ క్లాత్ అండి. అవసరం ఉంది, ఎలా కావాలి అని యూజ్ చేసుకోవచ్చు. ఈవెన్ లాంగ్ ఫ్రాక్స్ క్రాప్ టాప్స్ కి యూజ్ చేసినా కానీ స్కర్ట్ కి చాలా బాగుంటుంది. ఈవెన్ మనము లెహెంగా ఓనీగా తీసుకున్నా చాలా బాగుంటుందండి, క్లాసీ ఉంటుంది. ఇలా అనమాట సారీగా అయితే మీకు ట్రాన్స్పరెంట్ అయితే చూడొచ్చు ఇప్పుడు ఎంత ట్రాన్స్పరెంట్ ఉంది అనేది. ట్రాన్స్పరెంట్ అయితే లేదు, ప్యూర్ జార్జెట్, జార్జెట్ లో కూడా చాలా ప్యూర్ జార్జెట్ అండి. ఇలా వస్తుంది, మనం వేర్ చేసుకుంటే చాలా ప్రిటీ ఉందండి, చాలా బాగుంది కదా. ఇలా అనమాట మనం వేర్ చేసుకున్నా సరే, దుప్పట్టాగా యూస్ చేసుకోవచ్చు అండ్ ఓనీగా కూడా యూస్ చేసుకోవచ్చు. మీకు ఒకవేళ కావాలి అంటే ఇలా అనమాట. నేనైతే ఫ్రైజ్ అయితే సైడ్ యాడ్ చేస్తాను. ఇలా ఉంటుంది శారీ వచ్చేసి, సెకండ్ వన్ శారీ. థర్డ్ వచ్చేసి ఇదన్నమాట, ఇంకొకటి ఆరెంజ్ అండ్ కాఫీ కలర్. అసలు రేర్ కాంబినేషన్ అని చెప్పాలి ఇది, ఆరెంజ్ అండ్ కాఫీ కలర్ కాంబినేషన్ అనేది రేరు. సో అందుకని నేను చూడగానే డిఫరెంట్ లుక్ ఉండాలి, ఎప్పుడు కూడా యూనిక్ ఉండాలి అన్నట్లుగా ఇలా తీసుకొచ్చేసాను. ఆరెంజ్ అండ్ చాక్లెట్ కలర్ అనమాట, ఇలా వస్తుంది చాక్లెట్. దగ్గరకు వస్తే మాత్రం కలర్స్ అన్నీ కూడా చాలా డల్ అవుతున్నాయండి. జస్ట్ నేను వర్క్ ఎలా ఉంది అని చూపించడం కోసం మాత్రమే దగ్గరకు తీసుకొస్తున్నాను. దూరంగా వెళ్తేనే ఎగ్జాక్ట్ కలర్ అనేది వస్తుంది. ఇలా ఉంది, ఇంకా ఇప్పుడు కూడా కొంచెం లైట్ వస్తుంది, ఇంకొంచెం డార్క్ ఉంది, జస్ట్ చాలా లిటిల్ బిట్ డార్క్ ఉంది అన్నమాట. ఇలా వస్తుంది టోటల్గా. మీకు మనం వేర్ చేసుకుంటే ఎలా ఉంటుంది అనేది కూడా చూపిస్తాను. ఇలా అనమాట మనం వేర్ చేసుకున్నా సరే ఇలా వస్తుంది. ఆరెంజ్ అండ్ చాక్లెట్ కలర్ అసలు రేర్ కాంబినేషన్, ఇలా ఉంటుంది. చాలా లైట్ వెయిట్ అండి, పక్క ఫాలింగ్ క్లాత్, స్టిఫ్ అస్సలు ఉండదు. ఎలా మూవ్ చేయాలంటే అలా మూవ్ చేయొచ్చు, మనకి కన్వీనియంట్ కూడా ఉంటుంది. ఈ సమ్మర్లో మనకి చాలా కన్వీనియంట్ ఉంటుంది. ఎవర్ గ్రీన్ కాంబినేషన్ అని చెప్పాలి, గ్రీన్ అండ్ పింక్ అనమాట, ప్యారెట్ గ్రీన్ అండ్ పింక్ కాంబినేషన్. ఇలా వస్తుంది టోటల్ అయితే. ఇవన్నీ కూడా ఫుల్ థాన్స్, మీకు వర్క్ అనేది క్లారిటీ చూపిస్తాను. ప్రతిదీ కూడా మీకు క్లారిటీ ఉండాలి కదా, సో వర్క్ అనేది చూపిస్తాను. వర్క్ ఫినిషింగ్ ఎలా ఉంది అనేది మీకు ఐడియా వస్తుంది కదా. ఇలా అనమాట వర్క్ ఫినిషింగ్ అయితే చాలా చాలా క్లాసీ ఉంది, చాలా బాగుంది అనమాట వర్క్ అయితే. చాలా నీట్గా దగ్గరగా చాలా బాగా ఇచ్చారు వర్క్ వచ్చేసి మనకి. ఇలా ఉంది వర్క్ చూసారు కదా, వర్క్ ఎలా ఉంది అనేది. కలర్ అయితే కొంచెం దగ్గరకు వస్తే డల్ అవుతుంది, బట్ వీడియోలో ఇది ఇంకా అంత ఎలివేట్ అవ్వట్లేదు. బట్ రియల్గా చాలా బాగుంది, ఎందుకనో క్యాప్చర్ చేయట్లేదు వీడియో వచ్చేసి. చాలా బాగుంది రియల్గా అయితే. ఇలా వస్తుంది మనం వేర్ చేసుకుంటే. ఇవి ఎలా ఉంటాయి అనేది ఒక అవుట్ఫిట్ అనేది నేను సైడ్ కూడా యాడ్ చేస్తాను, ఒక స్మాల్ వీడియో యాడ్ చేస్తాను. నేను ఒకటి వేర్ చేసుకొని ఇన్స్టాలో అప్లోడ్ చేశాను అనమాట, అది యాడ్ చేస్తాను చూడొచ్చు ఎంత బాగుంది అనేది. నెక్స్ట్ వచ్చేసి ఇది, ఇదైతే ఎలో అండ్ పింక్ అండి. ఎంత టెంప్టింగ్గా ఉందంటే అంత టెంప్టింగ్గా ఉంది ఎలో అండ్ పింక్. అన్ని కలర్స్ కూడా ఒకదానికి మించి ఒకటి ఉన్నాయన్నమాట. దగ్గరగా చూపిస్తున్నాను ఎలో అండ్ పింక్ కాంబినేషన్ ఇలా ఉంది. ఇలా కొంచెం డార్క్ వస్తుంది ఎగ్జాక్ట్గా, దగ్గరకు వస్తే ఏంటంటే లైట్ వస్తుంది, కొంచెం డార్క్ ఉంటుంది ఇక్కడ కంటే కూడా. చాలా అంటే చాలా బాగుంది చూడండి, ఎంత క్లాసీ ఉందంటే డోంట్ మిస్, ఎవరు కూడా మిస్ అవ్వద్దు, అస్సలు మిస్ అవ్వద్దు, అంత క్లాసీ ఉంది. శారీ ప్రైస్ అయితే నేను సైడ్ యాడ్ చేస్తాను చూడొచ్చు. ఎవరికి కావాలి అన్నా వాట్సాప్ నెంబర్ త్రూ కాంటాక్ట్ అవ్వచ్చు అనమాట. ఇలా ఉంటుంది శారీ వచ్చేసి, ఎంత ప్రిటీ కలర్ కదా. దీనికి బ్లౌజ్ అయితే మీకు పింక్ తీసుకోవచ్చు అనమాట, ఇలా పింక్ తీసుకోవచ్చు, చాలా బాగుంటుంది ఇలాగా పింక్ అంటే కలర్ కాంబినేషన్ ఉన్నాయి మాత్రమే చూపిస్తున్నాను. ఇలా అనమాట పింక్,
పింక్ ఇట్లా చిన్న బుటీస్ లా వస్తుంది విత్ స్టోన్ వర్క్ తోటి ఇలా రా పట్టు అన్నమాట రా పట్టు క్లాత్ కల్నేతలో వస్తుంది చాలా బాగుంటుందండి ఇలా తీసుకోవచ్చు పింక్ చాలా క్లాసీ ఉంటుంది దీనికి కూడా అండి కరెక్ట్ గా మ్యాచింగ్ కావాలి అంటే ఇలా పింక్ అయినా తీసుకోవచ్చు బ్లౌజ్ వచ్చేసి చాలా గ్రాండ్ ఉంటుంది ఇలా చూడండి పింక్ అయినా తీసుకోవచ్చు లేదు అంటే మీరు గ్రీన్ అయినా తీసుకోవచ్చు ఇలా గ్రీన్ అయినా తీసుకోవచ్చు మీకు శాంపిల్ రిఫరెన్స్ బ్లౌజ్ కూడా చూపిస్తాను ఎలా డిజైన్ చేసుకోవచ్చు అనేది ఇలా అయినా తీసుకోవచ్చు అన్నమాట నెక్స్ట్ వచ్చేసి ఇదన్నమాట ఎల్లో అండ్ లావెండర్ షేడ్ ఎల్లో అండ్ పర్పుల్ అనొచ్చు లావెండర్ అనొచ్చు బ్రింజాల్ కలర్ అనొచ్చు ఎలా అయినా అనొచ్చు డార్క్ బ్రింజాల్ కలర్ అన్నమాట ఇలా చూడండి ఇలా వస్తుంది ఎంత క్లాసీ ఉంది అనేది మీకు క్లారిటీ వస్తుంది అని అనుకుంటున్నాను చాలా బాగున్నాయండి డోంట్ మిస్ ఎవరు కూడా మిస్ అవ్వద్దు అంత క్లాసీ ఉన్నాయి మనకి ఇప్పుడు ప్రెజెంట్ అయితే ఫెస్టివల్స్ అండ్ సమ్మర్ సమ్మర్లో ఈజీ క్యారీయింగ్ ఉండాలి క్లాసీ ఉండాలి మనకి హీట్ అనేది ఎక్కువ లేకుండా ఉండేలా ఉండే క్లాత్స్ అయితేనే బాగుంటాయి ఇది మాత్రం చాలా బాగుంటుంది అకేషన్స్ ఉంటాయి సమ్మర్ అంటేనే ఇంకా ఫుల్ అకేషన్స్ ఉంటాయి కదా సో ఇలా వస్తుంది మొత్తం దీనికి నేను బ్లౌజ్ కూడా చూపిస్తానండి నేను నార్మల్గా పిక్లో అయితే ప్లెయిన్ రా సిల్క్ తీసుకొని బుట్ట హ్యాండ్స్తో డిజైన్ చేసుకున్నాను ఇలా అన్నమాట నేను ఏంటంటే కొంచెం పార్టీ వేర్ లుక్ రావాలని ఇలా చూపిస్తున్నాను ఇలా వస్తుంది దగ్గరకు వచ్చే కొద్దీ కలర్ ఇదవుతుందండి దూరం వెళ్తేనే బెటర్ ఉంది ఇలా అన్నమాట ఇది కూడా మనం వేర్ చేసుకుంటే ఎలా ఉంటుంది అనేది చూపిస్తాను ఇదైతే నేను సైడ్ స్మాల్ వీడియో కూడా యాడ్ చేస్తా అని చెప్పాను కదా చూడండి సేమ్ శారీ అన్నమాట అన్ని కలర్స్ కూడా చాలా బాగున్నాయి ఇలా వస్తుంది శారీ వచ్చేసి ఇలా అన్నమాట శారీ వచ్చేసి దీనికి బ్లౌజ్ వచ్చేసి ఇలా వస్తుంది శారీ అండ్ బ్లౌజ్ సో టోటల్గా ఈరోజు కలెక్షన్ అయితే ఇవ్వండి వీటిలో మీకు ఏది కావాలి అన్న వాట్సాప్ నెంబర్ త్రూ కాంటాక్ట్ అవ్వచ్చు వాట్సాప్ నెంబర్ స్క్రీన్ పైన ఉంటుంది అలానే కాస్ట్ కూడా స్క్రీన్ పైన మెన్షన్ చేస్తాము ఎవరికి కావాలి అన్న కాంటాక్ట్ అవ్వచ్చు అండి ఇన్స్టా లింక్ వచ్చేసి డిస్క్రిప్షన్లో ఇస్తాను ఫ్రాక్ అవుట్ఫిట్ అండ్ డీటెయిల్స్ కూడా నేను ఇన్స్టాలో అప్లోడ్ చేశాను ఆల్రెడీ చూడవచ్చు ఎవరికి కావాలి అన్న స్క్రీన్ షాట్ చేసుకొని వాట్సాప్ త్రూ కాంటాక్ట్ అవ్వండి ప్లీజ్ ఇన్స్టాలో అయితే రిప్లైస్ ఉండవు వాట్సాప్ త్రూ మాత్రమే రిప్లైస్ ఉంటాయి అన్నమాట థ్యాంక్ యూ